ผสิมาแป๋งสร้างห่วงฮังให้หนูอยู่ ปากบ่กัดตีนบ่ถีบ ซังสิได้อยู่ฮู้ มื้อนี้ครูนนท์ย้ายกุฏิน้อยจากบ้านสวน บ้านสวนศิลป์สาขา 1 ไปยังบูรณาอาสมบ้านสวนสาขา 2 ห่างกัน 200 เมตร บ่ไกลบ่ไกล ส่ำไก่บินตกพี่น้อง ย้อนว่าอยู่หม่องใหม่บ่คันได้มีหม่องหลบแดดหลบฝน อยู่หม่องนี้ก็ยังเหลือกระท่อมน้อยอยู่หลังหนึ่ง ก็เลยใช้วิธียกย่างย้ายนี่ล่ะครับ คันสร้างใหม่ซื้อใหม่ก็สิเบิดหลักแสนหลักหยังก็ว่ากันไป เงินมันแฮ่งหายากอยู่ฟากป่าบักเหย้าพุ้นน่ะ ก็เลยติดต่อใช้บริการรถเครนรถเฮียบครับ ซึ่งก็มามุดน้ำพ้อกันไทอุดรคือเก่า ครูนนท์ก็เฮ็ดงานอยู่เมืองอุดรธานีครับ แต่ว่าบ้านเกิดเมืองนอนอยู่ทางกาฬสินธุ์พี้ล่ะ เพิ่นก็เฮ็ดดีๆ เป็นตาเบิ่งตัวล่ะครับ คือจั่งยกของเล่นนี่ แต่ว่าเพิ่นต้องวางแผนเด้อพี่น้อง ทีแรกว่าสิเอาออกทางผักตู บัดนี้เอาออกทางข้างกำแพงเลย ย้อนว่าต้องใช้แรงยก มีสิ่งกีดขวางพอส่ำใดส่ำหนึ่งนี่ก็เฮ็ดบ่สะดวกสบายปานใดครับ อันนี้ก็ต้องแก้ปัญหาเฉพาะหน้า พ่อใหญ่กรยายนางก็เสียต้นบักม่วงไปสองต้นพุ้นเด้อครับ สิไปชำระค่าเสียหายอยู่นี่ก็ได้ ส่วนผู้ใดสนใจใช้บริการรถเครนรถเฮียบ เดี๋ยวสิถิ่มคอนแทคไว้ให้เด้อครับเด้อ พอแต่ตัดหลังคาออกแล้ว เพิ่นก็สิยกตู้คอนเทนเนอร์ที่เป็นกุฏิของครูนนท์นี่มาก่อนครับ จั่งเอาหลังคามาต่ออีกเทื่อหนึ่ง อันนี้ก็เป็นประตูทางเข้าครับ มีสวนไผ่เอิ้นว่าเวฬุวันในหม่องนี้ พ่อใหญ่กรเพิ่นปลูกไว้ครับ บรรยากาศโดยรวมของมรณาอาสมบ้านสวนแห่งใหม่ กำลังหาต้นไม้ต้นไหลมาปลูก เน้นไม้ยืนต้น บ่ว่าสิเป็นไม้ป่าสมัยเก่า แล้วก็ต้นไม้ผล พอได้ส้นฮ่มบังเงา แล้วก็ได้อานิสงส์กินหมากมันพร้อม ช่วงนี้ก็ปลูกกล้วยเป็นพี่เลี้ยงไปซะก่อน พอแต่ลงต้นกล้าแล้ว ต่อจากหั้นก็ให้วันเวลาทำหน้าที่ของเขาให้เป็นรมณียสถาน ยามมาบ้านก็พอได้มีหม่องซุกหัวนอน หดน้ำต้นไม้ท่ามกลางบรรยากาศสีเขียว คันสิเว้าแบบผู้เฒ่าโบราณแบบจริงใจสัจธรรมก็เฮ็ดหม่องไว้ถ้าตายใส่นั่นล่ะครับ ก็เลยเอิ้นว่ามรณาอาสมซั้นเด้พี่น้อง เสร็จเรียบร้อยปานเสกเอาในคลิปมันคราวเดียวครับ ใช้เวลาเฮ็ดค่อนมื้อจน 4 โมงแลงจั่งแล้ว ขอบพระคุณผู้ที่มาเฮ็ดให้เด้อครับเด้อ